歡迎大家嚟到 Office Pro， 唔好忘記訂閱我哋嘅頻道，咁樣就可以第一時間收到我哋嘅更新。Excel 函數 VLOOKUP。假設有一個員工資料，用 VLOOKUP， 只要輸入員工編號，就能快速讀取佢哋右邊嘅資料。Lookup value 你想要尋找嘅特定值，例如今次用員工編號。Table array 係資料嘅表格區域。Column index number 係 table array 中你想要回傳資料嘅欄位編號。Range lookup 0係尋找完全匹配嘅值，1係尋找近似匹配。複製欄位，選擇性貼上，轉至。今次用員工編號，所以打入等於 VLOOKUP 開括號 G2 逗號。資料嘅表格區域，你想要回傳資料嘅欄位編號，例如姓名係第2欄位，就入2。0係尋找完全匹配嘅值。當輸入員工編號，就可以快速尋找右邊嘅資料。想要回傳資料嘅欄位編號，例如電話分機係第3欄位，就入3。銷售額係第4欄位，就入4。要留意嘅係 VLOOKUP 係用最左邊嘅目標尋找右邊嘅資料，唔能夠從中間或右邊尋找左邊嘅資料。如果想用姓名尋找，只要將第1欄和第2欄互換。希望今日嘅介紹幫到大家，記得 Like and share.